আজিয়ার সভাপতিত্ব গরিবো দে আঁর বন্ধু কায়েস ভাই। যিবা সংগ্রাম গরি গেইয়ে, ইবার ফোয়া বরগুয়া, ও লাল গরিক্যা লম্বা ইবা, লায়ন জহির ইসলাম চৌধুরী আলমগীর। আজকের এই ইফতার মাহফিলর মাঝে প্রধান বক্তা, যিবা প্রধান বক্তা হিসেবে উপস্থিত আছন, আঁরার ইব্রাহিম ভাই, ইবা আরো ছোড়া হলে দুনির দিন। এই ইব্রাহিম ভাই, ইব্রাহিম ভাই, ইবা বুড়া ন, ওই দেখো না, দিন দিন আরো তাজা অই যার গতি। এডে আঁই সিরিয়ালত্তুন নাম হইতাম চাইলে, ইফতার নয়, তারাবি নামাজর টাইম অই যাইবো। তইলে ন হই, অনরারে চাইতে আইস্যে দে আজিয়ার প্রধান অতিথি, অনরা চাইতে আইস্যন দে, আঁরা জাফরুল ইসলাম চৌধুরীর আতর বানাইয়া, তুনাইয়া, ফাইল্যা, এই যে ক্রিকেট খেলার ঘোড়া, এগুন বেগ্গুন আজি উপস্থিত আছে। অনরে বেশি কিছু ন হই, তারেক রহমানে এই যে কুরসিত বইয়ে দে চেয়ারত, নেতারে আল্লাহ দিলি ফাড়ি লামাইয়ে। এইল্যা খোলামেলা মাঠত, ফাড়িত বই, চড়ত বই, মাঠত বই, নেতা অলরে চেয়ারত বই, উয়া ফাড়ি বই, ইফতার গরাত দিয়েরে, উরে দে নিজে সমান গরি ফেলাইয়ে দে, ইবা অইলদে আঁরার তারেক রহমান। সারা বাংলাদেশত দেখতে দেখতে ইফতার মাহফিল, হতা বেশি আছিল, ন হই। আঁরার জাফরুল ইসলাম চৌধুরীর তো ফোয়া দুগুয়া, বরগুয়া অইলদে আলমগীর, ছোড়গুয়া অইলদে পাপ্পা। কেউ এগ্গুয়া স্বীকার ন গরে। জাফরুল ইসলাম চৌধুরীর পরিবারর মধ্যে এই ধরনর বৈষম্য, বেয়াদবি, উগ্গুয়া স্বীকার গরন, উগ্গুয়া ন গরন, ইয়ান আঁরা মাইনতাম নয়। কেউ যদি স্বীকার ন গরে, তইলে অবৈধ। আঁরার নেতা অবৈধ নেতা নয়, আঁরার নেতার তো অবৈধ সন্তান নাই। আঁরা দোনোজনরে সমানভাবে সম্মানিত গইজ্জুম। উগ্গুয়া বড়, উগ্গুয়া ছোড়। আরগিনর বিচার অনরাত্তে ছাড়ি দি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।